말말로 떠야 돼. 대짝 말로. 이게 다른 데보다 많아요. 다른 데 시켜보면 알지만은 길이 좀 험해서 죄송스럽지만 늘 좀 부탁드립니다. 다음에 올 때 또 잊어먹겠어. 그러니까 지금 나갈 때 잘 기억을 해놓으세요. 그냥 처음 오는 길 같아 여기를. 근데 여기 들어오니까 생각이 나는 거야. 그때도 좀 헤맸거든. 그때도. 예. 아이고, 이렇게 멀리 왔었나? 엄청 멀은 거야. 그러니까 이렇게 둘러오시면 한참 더 돌아오시는 거예요. 예, 엄청 멀더라고. 예. 그래도 막고기 지나면서 전화 오는 바람에 내가 늘 그러니까 헷갈려서 오실 그러면 때가 됐는데 전화가 안 와서. 어디로 이 산골은 이 시내 같질 않아 더 헤매요. 저희 집이 또 찾기가 보통 다 못 찾으세요. 네, 그럴 것 같아. 네, 고맙습니다. 사장 잘 쓰겠습니다. 조심해서 컨트롤하세요. 고양이들이 정말 좋아하는 거. 고양이들은 지금 안에 있어요. 큰 차가 들어올 때는 안에 가둬놓는데 그것도 이제 진드기 아 진드기 처리라 안 내보내는구나. 왜 나와 있어? 어디 왜 나가 있었어? 누구야? 눈이 왜 그래? 잠깐만. 눈, 잠깐. 장작 사러 가야겠다. 가로야, 세로야? 이렇게 쌓아야 되지. 이렇게 해야 되겠다. 다쳤어? 다쳤어. 뭐가? 내 원피스가. 야, 깜짝 놀랐잖아. 아, 얘가 나를 잡는 거야, 못 가게. 내가 되게 마음에 드나 봐. 이 나사가. 원피스 찢어진 거지? 주머니가 찢어졌어. 깜짝 놀랐잖아. 근데 찢어졌어. 애 손톱 커. 어머. 구멍 났네. 이 주머니만 찢어진 게 아니야. 그러니까 덥다 했더니 이렇게 시원하게 구멍을 뚫어주네. 아유, 안 다쳤으면 얘가 다친 거지. 원피스는 원피스 됐고 원피스의 인격이라는 게 있는 거야. 원피스는 됐다 그래. 평생을 얘는 이제 이 장작 쌓는 날을 기억하게 될 거야. 이제 이게 상흔이지 상흔. 아니 상흔. 그런 거 있는데 그 전쟁터에 그런 뭐야. 아니면 거기 경쟁까지는 가지 않고. 아니 그거 말 운동선수의 살이 심하잖아. 명예로운 그치. 평생 그 24년 겨울을 기억하는 거지, 이 원피스는. 맛있어. 얼마 안 남았습니다. 언제? 얘는 가져와서. 한 수레만 더 끌고 가면 되겠다. 여기다 또 네가 나머지 정리하고. 끝났어.
피곤해서 못 구웠어. 응. 김밥김을. 언니가 좋아하는 김. 하비키도 이거 좋아하지. 카레김이라 끼러서 김밥김하고 달라서 굉장히 이렇게 좀 엉성하거든. 그러니까 반을 접어서 해야 되겠어. 이거 짧게 이런 식으로. 제가 장작 들어온 날은 반드시 김밥을 먹습니다. 언젠가부터 전통이 됐습니다. 그치. 깻잎, 당근, 가지, 맛살. 가지가 오늘 워낙 많이 내가 수확을 했기 때문에 깻잎 잔뜩 했는데 이게 깻잎은 볶고 나면 이렇게 부피가 줄어서 하기가 당근이 좀 거무죽죽한 이유가 깻잎 볶고 그 국물이 맛있는 국물이 나오길래 거기에 당근을 볶았더니 이렇게 하는 맛살. 이렇게 하면은 파래김으로 싸도 터지는 걸 방지할 수가 있어요. 두 겹으로 싸니까. 썹니다. 네. 칼이 왜 이렇게 안 들어? 김도 지금 터질 듯한 김인데. 칼 이거 갈아야 되나? 순조롭지 않네요, 오늘. 불안불안합니다. 여기가 꼬투리라 잘 안 썰려. 이 김이 확실히 김밥 싸는 김이 아닌가 보다. 당연히 아니지. 이거는 평상시에 내가 나는 맹김을 좋아해서 꼬투리는 여기다 놓고. 나 언니 김밥 터뜨리는 거 단 한 번도 못 봤거든? 오늘은 김밥 터질 것 같아. 이봐, 벌써 터져 있어. 거기다 칼이 너무 안 들어. 오늘은 드디어 김밥 터지는 꼴을 보게 될 것 같습니다. 이렇게 막 굵게 썰어. 얘는 썰 수가 없어. 터질 것 같아. 그러면 걔는 그냥 이렇게 담아놔야 돼. 너 담아주는 것만 좀 예쁘게. 딴 칼로 썰어볼까? 이게 낫네, 이게. 톱니칼이 빵칼이지. 근근히 지금 안 터지고 있습니다. 훌륭합니다. 딱 두 사람 먹을 만큼. 맛있어? 맛있습니다. 깻잎 향이 되게 괜찮지? 이게 지금 들깨가 송이가 맺혀 있어. 그 깨송이가. 걔를 그냥 통째로 해서 볶았더니 훨씬 향도 짙고 맛있어. 그리고 이 당근이 짭조름하게 맛있어. 그 들깨 국물에 졸였더니 보기에는 조금 거무튀튀한데 맛은 괜찮을 거야. 박수니까? 그래도 겨울 준비 이제 스타트해서 너무 좋다, 그치?